جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بلاد ہدایا، جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بلاد ہدایا۔ অন্তর মাঝে জ্বলন সৃষ্টি গরে একমাত্র আল্লাহ। দুনিয়ার মাঝে অনে থাকিবান, অনত্তুন হাজ হাম ভালা ন লাগিবো, অনত্তুন দুনিয়াদারি ভালা ন লাগিবো, সন্তান ভালা ন লাগিবো, দুনিয়ার হাজ হাম ভালা ন লাগিবো। অনত্তুন যহন আল্লাহ তাআলার ওই মহব্বত ইয়ান অন্তর মাঝে ঢুকি যাইবোই, রাসূলর আদর্শ যহন অন্তর মাঝে গাঁথা থাকিবো, অনর ব্যক্তি জীবনর পরিশুদ্ধি, ব্যক্তি জীবনর চলাফেরার মাঝে যেদিক্কে রাসূলর আদর্শ অনুসরণ গরিবান, অনে রাসূলর সাথে সাথে জান্নাতত যাইবান। সুবহানাল্লাহ। تو کجا و سنت احمد کجا، تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا۔ অনে রাসূলর সুন্নত আদর্শ অনুসরণ গরিবান, রাসূলর লগে জান্নাতত থাকিবান। আল্লাহ পাকে হাদিস শরীফত হদ্দে, من تشبه بقوم فهو منهم। হদ্দে যে যার সাথে মহব্বত, তার সাথে তার কিয়ামত অইবো। অনর মহব্বত যদি মেসি নেইমার গরদ্দে, ফুটবল খেলা হাজুয়া উমর। অনর মহব্বত যদি দুনিয়ার জালেম হকলর লয় অদ্দে, অনর মহব্বত, অনর ভালোবাসা ইন যদি সামান্য নেতা কেতার লয় অদ্দে, ইতারার উঅরে অনে জান্নাতত যাইবান, ইতারার উঅরে অনে জাহান্নামত যাইবান, কিন্তু ইতারা যদি জান্নাতি অদ্দে নেতা কেতা, ইতারার উঅরে অনে জান্নাতি অইবান। অনর মহব্বত, من تشبه بقوم فهو منهم, হর দুনিয়ার মাঝে যে যার লয় বেশি মহব্বত, যার আদর্শ অনুসরণ গইত্তো, তার সাথে কিয়ামত অইবো তার, তার হাশর মাশর অইবো। অনর মহব্বত যদি আল্লাহ এবং আল্লাহর রাসূলর লয় অইয়ে দে, সাহাবায়ে কেরাম অকলর, খোলাফায়ে রাশিদিনর আদর্শ অনুসরণ অইয়ে দে, তইলে অনে ইতারার উঅরে জান্নাতত যাইবান। জান্নাতর আল্লাহ তাআলা দুনিয়ার মাঝে মানুষরে হেদায়েতর লাই যুগে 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 নবী রাসূল ফাটাইয়ে। নবী রাসূল যাওয়ার পরে খোলাফায়ে রাশিদিনর যুগ আইস্যে, যিয়ান আল্লাহর পয়গম্বর, আঁর যুগে সোনালি যুগ। আঁর পরে যে যুগ আইবো, ইন ফেতনার যুগ। ফেতনার যুগ তো সোনালি যুগ আলাদা। হর যে কি আর বিভিন্ন ধরনর ফেতনা বের, কাদিয়ানি ফেতনা, অইন্য ফেতনা, বউদিকে ফেতনা বের, কিন্তু আল্লাহর পয়গম্বরর যুগে ইন হনো ফেতনা ন আছিল। ইয়ান এনে শিরিকর আস্তানা আছিল, ইয়ান আল্লাহর পয়গম্বর দাওয়াতি কার্যক্রম চলার দ্বারা পুরো পৃথিবী যখন ইসলামী শাসন কায়েম অইয়ে, তখন ফেতনা কমি গিয়ে, ফেতনা ন আছিল। হয়তো আঁর যুগ ইন সবচেয়ে সোনালি যুগ, ইয়ার পরে যিন আইবো ফেতনার যুগ। এই ফেতনার যুগর মধ্যে ইমান টিকে রাখন বউত কষ্ট। অনে রাস্তা দি আঁডি যার গই, হয়তো এমনি কে সাইডে যাই, এক জায়গা নিচে দি, মাইয়াফুয়া আচারর হট্টা ব্যাগর মধ্যে, আচার ব্যাগর মধ্যে আঁডি, আমি কি নচাই না? উঅর মিক্কে হদ্দে, নিচে মিক্কে নচাই, উঅর মিক্কে চাইলে, জ্বলে উঠুন আপন শক্তি থেকে ব্যানার দিন। হইক্কে চাইবান, দো মিক্কে চাইলে, মার্কেটে চাইলে হদ্দে মাইয়াফুয়া হদ্দে উলঙ্গ মিক্কে। আল্লাহর পয়গম্বর হদ্দে, মাইয়াফুয়া চাইরগান হাম গইল্লে জান্নাতি। হদ্দে إذا صلت خمسها, হদ্দে মাইয়াফুয়া ফাঁচ ওয়াক্ত নামাজ ফরিবো, স্বামীর আনুগত্য গরিবো, রমজান মাসে রোজা রাখিবো, স্বামীর মাল হেফাজত গরিবো, এই চাইরগান হাম গইল্লে তারা জান্নাতি। আখলিস দিনাকা ইয়াকফিকা মাল বলে হয় আলফা আমল গরো, দুনিয়ার মাঝে অনত্তুন বেশি বন্দেগি গরন অইলো, মাইয়াফুয়াত্তুন বউত মিক্কে মাইয়াফুয়া তবলিগে যায়, মাইয়াফুয়া তবলিগে যানা ফরিবো। ইতারা ঘরত বইয়েরে ফাঁচখান হাম গরিবো দে। এই ফাঁচখান হাম ইতারা আছে, এই হাম ইতারা জান্নাতি অই যাইবো। অর্থাৎ ফাঁচ ওয়াক্ত নামাজ ফরিবো, স্বামীর আনুগত্য গরিবো, এবং ইতারা দুনিয়ার মাঝে স্বামীর মাল হেফাজত গরিবো, রমজান মাসে রোজা রাখিবো, এই চাইরগান হাম গরিবো, ইতারা সাথে সাথে জান্নাতি বনি যাইবো। আল্লাহর পয়গম্বর হদ্দে, আঁই দুই রকম ব্যক্তি আঁই ন দেখি। হদ্দে আঁর রসুল ন দেখি মানে তারা আঁর জমানাত ন আইয়ে দে। তখন আল্লাহর পয়গম্বর হদ্দে, আঁই দুই রকম ব্যক্তি ন দেখি। ওগুন কিয়ামতর আগে বের অইবো। হদ্দে কি হন ব্যক্তি, সাহাবায়ে কেরাম অকলে প্রশ্ন গরের। হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হদ্দে ওই ব্যক্তি কি অনর জমানাত আছে না? তখন আল্লাহর পয়গম্বর হদ্দে, না, আঁর জমানাত নাই। হদ্দে কিয়ামতর আগে আগে বের অইবো। হদ্দে হন ব্যক্তি? হদ্দে কাসিয়াতুন আরিয়াতুন মুমিলাতুন মাইলাত। হদ্দে দুয়া ব্যক্তি কিয়ামতর আগে বের অইবো। হদ্দে ওই দুই ব্যক্তিত্তুন, হদ্দে প্রথম ব্যক্তি গিয়ে দে, হদে كاسيات عاريات مميلات مائلات, হদে ওই মহিলা অল, যে মহিলা অল রাস্তাঘাটে বেফর্দা চলাফেরা গরে, হদে ইতারা নিজেও ফাতল হঅর ফরে, আর জনরে ফাতল হঅর ফরিবাল্লা হয়, হদে كاسيات عاريات, হদে ইতারা হঅর ফইজ্ঞে, كاسيات عاريات, হদে হঅর ফিন্দে, হদে مميلات مائلات, হদে ইতারা হঅর ন ফরে। হদে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাসিয়াত শব্দ মানে হদে হঅর ফিন্দে, হদে আরিয়াত মানে হঅর উলঙ্গ করে, হদে তারা হঅর ফিন্দে হঅর। হদে হঅর ফইজ্ঞে, ঠিক আছে, তারা হঅর ফইজ্ঞে, হদে ইন অইলদে ফেরফেরি ফাতল হঅর, ইন অইলদে শরীরর বাদ্দিত্তুন তাই ভিতরর অঙ্গ দেহা যায়, হদে كاسيات عاريات مميلات مائلات, হদে বাদ্দিত্তুন তাই ভিতরর অঙ্গ দেহা যায় মানে হঅর ফিন্দিলে ন ফনন। হদে এক ব্যক্তি অইলে নিজেও ফরপুরুষর মিক্কা আকৃষ্ট, নিজেরও ফরপুরুষর মিক্কা আকৃষ্ট, আবার ফরপুরুষরে নিজর মিক্কা আকৃষ্ট গরে। ওই মহিলা এগুন كاسيات عاريات مميلات مائلات, ওই এক নম্বর মহিলা এগুন জান্নাতত যাইতো ন, লাডি থাকিবো। ইবে তো সব সময় লাডি দিয়ে দুনিয়ার মাঝে অন্যায়ভাবে মানুষরে হত্যা গরিবো, নির্যাতন গরিবো, জুলুম গরিবো, চাঁদাবাজি গরিবো। ওই লাডি ইবে দিয়েরে মানুষরে ভয় লাগাইবো সব সময়। হদে মুফাসসির কেরাম অলে হদে ইবে লাডি সব সময় রাখিবো, মানে হদে লাডি কি হন সব সময় রাখিবো। তহন মুফাসসির কেরাম অলে ইয়ার তফসিরর মাঝে যাইয়েরে হর, হদে গরু যে ঘুম যাইবার সময় লেজ ইয়ান ফোয়াই ন রাখে। গরু ঘুম যাইবার সময় লেজ ফোয়াই রাখে না? হদে লেজ ইয়ান বড়ি সে ঘুম যাগে। কুত্তায়ও দিলে, বিলাইয়েও দিলে। হদে তদ্রূপ ওই ব্যক্তি ইবে লাডি ইবে সব সময় রাখিবো, মানে ইবে মানুষর ঘুম যাইতো লাডি থাকিবো, ইবে হানা হাইতো লাডি থাকিবো। كاسيات عاريات مميلات مائلات, এক নম্বর ওই বেফর্দা মহিলা, আর দুই নম্বর অইলদে ওই মানুষ ইবে যিবে লাডি সব সময় আতত থাকিবো। দুনুয়া মানুষ জান্নাতত যেতো নয়, যেতো নয়, ওই মানুষ এগুন 500 বছরত্তুন জান্নাতর গেরান ফাইতো নয়, নাউজুবিল্লাহ। হদে ওই দুই ব্যক্তিরে আঁই আল্লাহর পয়গম্বর দুনিয়ার মাঝে ন দেখি, ন দেখি মানে তারা